আইজ আমি আপনাইনতর সামনে একটা ছোটো মোটো ফানি একটা কথা কইতাম চাই। আর যারা যারা আমরার এই যে বিদেশ থাকইন, পড়াশোনা করার লাগিন বা কুনু কাম কাজ করার লাগিন, যখন তারা বাড়িত আয়, তো তারার লাগিন দুইটা মাসলা খাড়া অইযায়। এক নম্বর অইলো, জিকাইন তুমারে সবসময় যেন আইছো কুনদিন, যাইবায় কুনদিন, থাকবায় কুনদিন, কতদিন, আর এখন কররায় কিতা? তো এক নম্বর মাসলা অইলো। তো ইখান কইতে কইতে মানষরে তুমার আনসার দিতে দিতে পুরা ভ্যাকেশন যায় গিয়া। দুই নম্বর মাসলা অইলো, তে যখন তুমার থাকি যারা যারা ছোটো থাকইন, তুমারে দেখার পরে সালাম উলাম করইন, তে তারা সালাম করার আগে পয়লা তুমারে কইবা, "ভাইসাব, আসসালামু আলাইকুম, ভাইজান, আসসালামু আলাইকুম, বাইন, আসসালামু আলাইকুম।" পয়লা মানে আমারে প্রুফ করা অর আমি ভাই না ভাইসাব না চাচা না কাকু, এর বাদে আমারে তারা সালাম দিতরা। তো ইটাও এক ধরনর মাসলা খাড়া অইযায়, মানে প্রুফ করা অর, আমার নিজর মানষে আমারে প্রুফ করা অর। তো ইগু এক ধরনর সমাজো বড় একটা মজার একটা স্থিতি উঠিয়া দেখা যায়, মজা লাগে। তো আপনাইনতর সামনে ওটাও আমি একটা ছোটো মোটো একটা ফানি কথা কইলাম, যাতে বউত মানষর লগে ইগু অয়। আমি বেজান আমার লগর ফ্রেন্ডস তারাও ইখানো কয়, যখন তারা হোস্টেলো থাকে বা বাইরে থাকে পড়াশোনা করার লাগিন, তারার লাগিন অয় ইটা। তারা আমারে কইন মাঝে মাঝে। সো ওটাও আপনাইনতরে কইলাম। আল্লাহ হাফিজ।